हेलो फ्रेंड्स वेलकम बैक टू माई चैनल केमन आछो तोमरा सबाई आज के बुझतेई पारछो कि निये भिडियोटा करब। तो अनेक दिन धरे रिक्वेस्ट आसछे जे हिचकी भिडियो करार जोन्नो बाट सेभावे समय पाচ্ছি ना सेभावे करे माने हिचकिटा तो जखन तखन आसे ना तो जार जोन्नो आर करे ओठा होच्छे ना। तो एखन आमी ब्रेकफास्ट करते करते देखलाम हठात् आमार हिचकी शुरू हयेछे आर सेटा होच्छे आमार एक लंका कामड़ दीते शुरू हयेछे हिचकी ओठाटा। तो ताई जोन्नो भाबलाम जे तोमादेर साथे हिचकी भिडियोटा करेई फेली कारण सब समय तो हिचकिटा आसे ना। और एखाने तो आमी ब्रेकफास्ट खूबई नर्माल ब्रेकफास्ट खाচ্ছি रोटी माने रुटी और तरकारी और तार साथे निয়েছি एकदम स्पाइसी आरो ग्रीन चिली। तो देखो एकदम बड़ बड़ 4টে ग्रीन चिली নিয়েছি। तो देखलाम झाल खेয়ে हिचकी उठছে तो जार जोन्नो आमी 4টে मिर्ची ट्राई करे हिचकी देखबो कतक्षण आमी करते पारी हिचकी भिडियोटा कन्टिन्यू। तो चलो तो फार्स्ट एकटू खावा खाई तारपरे हिचकीटा माने मिर्चिटा खाबो। 4টে मिर्ची एकसाथे कामड़ देওয়া হয় কিরকম হবে ব্যাপারটা দেখি। প্রচন্ড ঝাল। শুধু মুখে কামড় দেওয়া যাবে না, মুখে একটুখানি তরকারি আর রুটি নিতে হবে। कान पुरो জ্বলছে। কে কিরকম ঝাল খেতে পারো এরকম 4টে লঙ্কা বড় বড় লঙ্কা দেখে বুঝতেই পারছো একসাথে 4টে লঙ্কা কামড় দিয়ে খাওয়া মুখের কথা না। যারা ঝাল খেতে পারে না তারা একেবারেই পারবে না। আবার একটা বাইট নিয়ে নি খাবারে আবার 4টে একসাথে দেবো। तो 4টের মধ্যে দেখো একটা একটু বেশি খেয়ে ফেলেছি। এই দেখো চলো নেক্সট বাইট খাই। তবে একটা একটা করে খাই ফার্স্ট এটা হচ্ছে ভীষণ ঝাল। আর রুটি নেই, এবার শুধু তরকারি দিয়ে লঙ্কা খাবো। দেখতেই পাচ্ছ 3টে লঙ্কা এখনো রয়েছে পাতে। কান দিয়ে গরম বেরোচ্ছে। তোমরা কারা কারা এরকম ঝাল খেতে পারো কমেন্টে জানাবে।
বাট এরকম যারা খেতে পারেন পাগলের মতো কেউ না, আমি এক্সট্রিম পাগলের মতো খাচ্ছি মনে হচ্ছে। প্লিজ যারা ভিডিওটা দেখছো তারা লাইক করে দিও, অনেক কষ্ট করে করছি। বাট ঝাল খেলে হিচকিটা কিন্তু কন্টিনিউ আছে, হিচকিটা উঠছে। সব লঙ্কা খেয়ে নিয়েছি, যদি একটা এখনো বাকি আছে। প্রচন্ড ঝাল লেগে গেছে। নাক থেকে জল পড়ছে। তো হিচকি তো উঠছেই, বাট আমি আর দাঁড়াতে পারছি না, আমাকে জল খেতেই হবে, প্রচণ্ড ঝাল লেগে গেছে। আর এই একটা খেতে পারিনি, এটা হাফ খেয়েছি, দেখো অনেকটা বড় ছিল তো হাফ খেয়েছি, আর খেতে পারছি না, গলা পেট, এবার পেটটা পরে জ্বলবে। তো হিচকি এখনো উঠছে, জল না খেলে হিচকি কমবে না বুঝতেই পারছি, কারণ ঝালটা প্রচণ্ড লেগেছে। তো ভিডিওটা কেমন লাগলো তোমরা অবশ্যই কমেন্টে জানাবে, আর কেউ এরকম ট্রাই করো না, ভীষণ কষ্ট হয় ঝালে, যারা ঝাল খেতে পাও না তারা তো একদমই ট্রাই করো না। তো চলো ভিডিওটা ভালো একটা লাইক করো, কমেন্ট করো, আর প্লিজ প্লিজ শেয়ার করে দিও। সবাই খুব ভালো থেকো, টাটা।